동영상을 찍어봅시다. 이 차가 차종이 뭐죠, 우선요? 지금 버렸다. 예. 예. 얼굴 안 나오겠지, 그렇게. 주차하고. 예. 어디 있었어요? 원래 연비가 얼마죠? 이거 12.6km? 예. 공신 연비라 이게요? 예. 평균 연비가? 예. 지금 어떤 현상이 이렇게 했죠? 자, 키 한번 더 보시고. 시내 고속도로 고속도로 복합 나온 게 예. 키가? 문 닫으세요. 예, 문을 닫아야 된다고. 오케이, 좀 잘 찍어서 많은 고객 때 메시지를 전해야 돼. 예. 브레이크 밟으세요. 브레이크. 아, 잔액이 부족합니다. 잔액이 0. 어떤 나 떴구나. 지금 얼마나 돼? 유심히 잘 찍었고. 평균 연비가 17km 나왔죠. 17km 나왔다. 네. 차종이 이거 개선인 차죠. 주행 36km에서 주행 36km에서 17km. 17km. 그리고 복합 연비가 복합 연비가 15.7km 나오네. 복합 연비는 야, 이걸 누가 믿냐고. 이게 몇 개 설치했었죠? 응? 5개 설치했죠. 이게 설치한 지 벌써 서너 달 됐다고, 그죠? 예? 몇 번 했지만. 아, 자, 물 나오나 봐야 돼. 물 나와나 봐야 돼. 물 나와야 돼. 지금 이 시점에서 나와야 된다고. 다. 훅가시면 잘 썰어 해줘봐요. K5 차에. 나와. 젖어, 이제 젖는다. 젖어. 입김이 나와. 야, 구이로 넘어가지 마요. 야, 됐어. 충분해. 마구라 젖었다 말랐다. 끝에 가. 열받았고. 됐어. 그냥 쌤도 아무 냄새 없구만. 예? 여기 뭐 불러가 어떤 영향이면 지금 젖었다 말랐다 얘기가. 지금 달려왔기 때문에. 예? 아무 냄새 없잖아. 예? 이거 황당한 소리지. 요까지 찍어놓고 우선 영상은 끄지 마. 곧 영상 좀 찍게 하면 다.